వేసుకుని మనం ఇలాగ కొన్ని నిమ్మకాయ ఇలా పిండుకోవాలి. పిండుకున్నాక ఇది తొక్క ఉంటుంది కదా, తొక్క తీసి ఇలా బయట వేసుకోవాలి. ఓకే, తర్వాత టేస్టింగ్ సాల్టా, పుదీనా, రాజనా ఏదో కక్ష పెట్టుకున్నట్టు వేయాలి, పర్వాలేదు తగినంత. కలర్ అదే ఏంటి ధనియాల పౌడర్, చికెన్ మసాలా అలా పెరుగు ఉంటుంది, పెరుగు ధనియాల పౌడర్ 2 సార్లు నెయ్యి అన్న తర్వాత వాడదాము, తర్వాత వాడదాం ఉన్నట్లు. సాల్ట్ కలుగుతుంది. ఏంటి తర్వాత ఏంటది, జాలంకాయల గాలికాయల ఇంటికైనా దూలంకాయలు కప్పొడి. ఇదేంటన్నా దూలంకాయలు దాంతో కొంచెం ఆయిల్ కాలుతుందేమో ముట్టుకోక చేతికే సైడ్ నుంచి ఆ సైడ్ ఆయిల్. అన్నకు పెరుగు ఇంకా ఉంది ఇంతేనా? మెంతాక
కాలిపోద్ది ఆయిల్. జ్యూస్ ఇవన్నీ ఏం డాడీ నెయ్యా జాగ్రత్తగా అప్ చెప్పబోతుంది బాధ్యత మంది డాడీ ఫోన్ తీసుకో ఇదేనా నువ్వు ఎక్కడికి వెళ్ళావన్నా చూసావన్నా నువ్వు అన్నా నువ్వు ప్లేయర్ థ్యాంక్స్ అన్న నా కోసం అన్న సిట్ట